안녕하세요 규빈 다이나믹교 개코입니다 드디어 오늘 개코 선배님과 함께한 두 번째 싱글 Star to Shine이 발매되었습니다 일단 재능이 너무 많고 지금 한창 반짝반짝 빛나는 이 시기에 도움을 줄 수 있게 돼서 너무 기분이 좋고요 그리고 앞으로 규빈이가 음악인으로서 아티스트로서 가야 할 길에 저희가 숟가락 한 번 얹어보는 느낌으로 작업을 정말 즐겁게 했고요 노래도 잘 나와서 노래도 참 잘 됐으면 좋겠다는 마음이 듭니다 진짜 개코 선배님의 끝내주는 랩과 그리고 저 규빈의 보컬이 잘 어우러져서 생각했던 것보다 더 곡의 완성도도 높았던 것 같고 그리고 진짜 저 스스로 너무 만족스러웠던 것 같아서 이번 작업에서 너무 많은 것도 배웠고 너무 행복한 기억에 남을 것 같은 그런 작업이 되었습니다 그리고 이제 이렇게 열심히 또 준비한 만큼 여러분들이 많이 곡도 좋아해 주시고 또 많이 들어주셨으면 좋겠고요 저 규빈과 그리고 너무 이미 유명하시지만 다른 원투의 개코 선배님 앞으로 음악도 많이 사랑해주세요 그럼 많은 관심 부탁드리고요 안녕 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 안녕